เมานะ อดบ่ไหวละ ดูติดตามเบิ่งอาการของนายช่างนี่แหละแม่น มื้อหนึ่งก็สิบ่ทันแหละ แท้จริงภาครัฐขั้นเทิงเพิ่นมอบเงินให้หมดแล้วพี่น้อง แต่เฮ็ดแบบบ่เอาใจใส่พี่น้องเอ้ยเนาะ ฮะ โทรรายงานเลยพี่น้อง เพราะว่ามื้อก่อนมาผู้เดียว มื้อวานนี้มาสองคน มื้อวานนี้มาผู้เดียวพี่น้องเอ้ย แหม เฮ็ดเวียก สิไปสิมาแม่นหยังแบบนี้นะ โอ้ย ตายละ บ่ได้เด้อแนวนี้พี่น้องเอ้ย เขาเฮ็ดแนวใดก็เฮ็ด บ่แม่นเอาจะเอาเฮาไปช่วย คันว่าช่วยเนี่ยต้องจ้างแรงงานเป็นมื้อ เพราะเฮาก็มีเวียก เฮาจะถิ่มเวียกเฮามาช่วยหั้นนะ เนาะ ก็ว่าสิ น้องบอกหั้นนะ แล้วบัดนี้หั้น แต่ละมื้อมาผู้เดียวอ้าย มื้อวานก็มาผู้เดียว มาแต่นายช่างหั้นแหละ คือบ่ เอา ก็มีแต่นายช่างหั้นแหละมานะ มาอันมื้อที่หนึ่งหั้นแหละ มา ฮะ มีแต่จันเป้าหรือเปล่า แม่นแหละ มื้อที่หนึ่งหั้น มื้อเฮ็ดทำอิดน่ะหลายแด่ มันมีลูกกันสองคน มีเมียแด่ แล้วลูกเขยแด่ มื้อที่หนึ่งหั้นน่ะ มื้อต่อมาแล้วเริ่มสอง ต่อมาแล้วผู้เดียว ต่อมาสอง มื้อวานนี่ก็ผู้เดียว มื้อนี้บ่ฮู้ว่าสิมาจักคนนี่นะ ซั้นเวียกงานมันบ่ได้แนวนี้อ้าย สั่งเซาก็เซาต่อหน้าต่อหลัง หน้าที่ก็สิคิดไล่เนาะ เซาสั้นก็สั้นโพด ได้ทับ ได้ต่อ เซายาวก็ได้ทับถิ่ม อ๋อ แล้วเป็นแนวใดนายช่างอันนี้นะ น้องก็ซ้ำซ่างสิว่าเลย ขอบใจเอฟซีผู้มีน้ำใจแบ่งปัน เหมือนฟ้าบันดาลให้สร้างรายการนี้มา ช่วยเหลือคนทุกข์ คนจนหรือคนด้อยกว่า ด้วยแห่งศรัทธา บุญนำพาได้มาร่วมทาง สบายดีท่านผู้ชม สบายดี ภาพบรรยากาศในยามเช้าอยู่ที่หมู่บ้านพ่อตองเหลืองเนาะพี่น้องเนาะ โอ้ ฝนสิตกอีกแล้วมื้อนี้ มื้อนี้เป็นมื้อที่เท่าใดน้อง ที่สี่บ่ ที่สามบ่ ที่สี่แล้วเนาะ ที่สี่แหละ ที่พวกเฮาบ่มีน้ำใช้พี่น้อง พากันคนเนาะ พากันคนนี่ น้ำนี่ก็แม่นก่อน ไอ้ หั้นก็แม่น สองตุก เอาตัวนั้นเด้ ตัวนี้ก็แม่น พากันคนเอาพี่น้อง ใส่รถคนเอา พู้น สาวลีเพิ่น โอ้ย จังใดแข็งแรงอยู่ติ สาวลีนี่ จังใด อาการค่อนข้างจะดีเนาะ โอ้ย มื้อนี้ฝนสิตกอีกแล้วพี่น้องเอ้ย พี่น้อง มื้อนี้บ่าวน้ำจะพาไปอัปเดตห้องน้ำ แล้วก็จะได้โทรประสานรายงานเวียกทางขั้นเทิงเนาะ เพราะว่านายช่างเฮาบ่ได้พี่น้องเอ้ย เฮ็ดเวียกแบบแปะๆ บางๆ ซื่อพี่น้อง สาวติ๊กให้ยกไปไว้แล้ว สาวติ๊กนะ สาด มันเกิดมาคู่กันเนาะ สูบยาโบยโบยคือกันเลยเนาะ ฝนเริ่มย้อยแล้วพี่น้องเอ้ย เป็นจังได๋ จุกเลยเนอะ เป็นจังได๋ ขอสัมภาษณ์เบิ่งละ อาการของคนหลังจากมีผัวแล้วเป็นจังได๋ อดทน มื้อนี้ก็ไฟมาแล้ว เฮือนแล้วล่ะเด้อ อ้าว พี่น้องเอ้ย ป๊าด ฝนตกอีกแล้วเนาะ ไป ให้พี่น้องบ่าวบุญนำเป็นห่วงเนาะ เป็นห่วง เพราะว่าเดี๋ยวตึมจักหน่อยก็สิเข้าเดือนเมษาแล้ว ฝนก็สิเริ่มตก ก็สิว่าหาว่าเฮ็ดเวียกบ่ได้เนาะ นั่นโน่นนี่แหละพี่น้องเอ้ย นายช่างนี่มาเฮ็ดเวียกมื้อละคนสองคนซื่อๆ พี่น้อง มื้อวานนี่จักคนก็น้อง ผู้เดียวเนาะมาเฮ็ดเนาะ แล้วมื้อวานนี้เท่าไหร่ สอง ผู้เดียวหรือ สองคนแม่นเนาะ วานสองคน มื้อก่อนผู้เดียว มื้อก่อนก็ผู้เดียวอีกเนาะ มื้อก่อนผู้เดียว วานนี้สองคน พี่น้องเอ้ย เบิ่ง อาจสิโทรรายงานขั้นเทิงก่อน เฮ็ดแบบบ่ตั้งใจเฮ็ดน่ะเนาะ โอ้ บ่ได้พี่น้องเอ้ย มา เมานะ อดบ่ไหวละ ดูติดตามเบิ่งอาการของนายช่างนี่แหละแม่น มื้อหนึ่งก็สิบ่ทันแหละ แท้จริงภาครัฐขั้นเทิงเพิ่นมอบเงินให้หมดแล้วพี่น้องเอ้ย แต่เฮ็ดแบบบ่เอาใจใส่พี่น้องเอ้ยเนาะ ฮะ โทรรายงานเลยพี่น้อง เพราะว่ามื้อก่อนมาผู้เดียว มื้อวานนี้มาสองคน มื้อวานนี้มาผู้เดียวพี่น้องเอ้ย แหม เฮ็ดเวียก สิไปสิมาแม่นหยังแบบนี้นะ โอ้ย ตายละ บ่ได้เด้อแนวนี้พี่น้องเอ้ย ต้องโทรหาเพิ่นเนาะ โทรส่องแสงรายงานพี่น้องเอ้ย เฮาอยู่เป็นผู้ดูแลเขาเด้ ถ้าเป็นขั้วต่อให้ ฮัลโหล สบายดีอ้าย สบายดี โดย ลมได้บ่อ้าย ตื่นแล้วบ่ เออ ลมไหม โดย อ้าย แนวนี้นะ เดี๋ยวนี้หั่น ป้า น้องมาเบิ่งแล้วเนี่ย ซ่างเฮ็ดเวียกนี่ บ้า มันเป็นจั่งใดวะ แบบซ่านะอ้าย เดี๋ยวนี้เฮ็ดห้องน้ำนี่จักกี่มื้อละ ยังหากก็ตั้งเสาอิหยังต่าง แล้วเฮ็ดเวียกนี่นะ เฮ็ดมื้อละคน สองคน มื้อก่อนน่ะมาผู้เดียว มื้อวานนี่มาซ้อ มื้อก่อนหั่นมาผู้เดียว มื้อวานนี่มาผู้เดียว มื้อก่อนมาสอง แล้วก็มื้อนั้นหั่นมาหนึ่ง หนึ่งสอง หนึ่งสอง แต่ละมื้อน่ะ เฮ็ดเวียกน่ะ โอ้ บ่ได้ แล้วบัดนี้ฝนก็เริ่มสิตกมาแล้วเนาะ ว่า เอ๊ะ เฮ็ดอะไรวัน แล้วบัดนี้มาซะมันสิมาใส่อันผ้าทองเหลืองถมห้องน้ำบัดนี้น่ะ แล้วน้องเราบอกเนาะ น้องบอกอันคนทองเหลืองเฮานี่แหละ จุอันนั้นน่ะ เขาเจ้าก็มีเวียกเนาะ น้องว่า บ่ถ้าไปเฮ็ดให้เขา เขาอันเป็น เขานี่มีสิทธิ์ฮับอันฮับเหมาแล้ว เขาเฮ็ดแนวใดก็เฮ็ด บ่แม่นเอาจะเอาเฮาไปซ่วย คันว่าซ่วยเนี่ยต้องจ้างแรงงานเป็นมื้อ เพราะเฮาก็มีเวียก เฮาจะถิ่มเวียกเฮามาซ่วยหั้นนะ น้องก็ว่าซี้ น้องบอกหั้นนะ แล้วบัดนี้หั่น แต่ละมื้อมาผู้เดียวอ้าย มื้อวานก็มาผู้เดียว เออ มาแต่นายซ่างหั้นแหละ บ่คือบ่ เอา ก็มีแต่นายซ่างหั้นแหละมาน่ะ มาอันมื้อที่หนึ่งหั่นแหละ มา ฮะ มีแต่จันเป้าหรือเปล่า แม่นแหละ มื้อที่หนึ่งหั่น มื้อเฮ็ดทำอิดน่ะ หลายแด่ มันมีลูกกันสองคน มีเมียแด่ แล้วลูกเขยแด่ เออ มื้อที่หนึ่งหั่นน่ะ มื้อต่อมาแล้วเริ่มสอง ต่อมาแล้วผู้เดียว ต่อมาสอง มื้อวานนี่ก็ผู้เดียว มื้อนี้บ่ฮู้ว่าสิมาจักคนนี่นะ ซั้นเวียกงานมันบ่ได้แนวนี้อ้าย เออ สั่งเสาก็เสาต่อหน้าต่อหลัง เออ หน้าที่ก็สิคิดไล่เนาะ เสาสั้นก็สั้นโพดได้ทับ เออ ได้ต่อ เสายาวก็ได้ทับถิ่ม อ๋อ แล้วเป็นแนวใดนายซ่างอันนี้นะ น้องก็ซ่างสิว่าเลย เดี๋ยวนี้หั่น ในบ้าน บอกว่า โอ้ นี่แหละก็เขียวเด้ ฝนสิมาแล้วเด้ บ่ได้เด้ มื้อนี้ก็สิหาว่าฝนจังๆ จังซี้ อันผู้ปรับดินหั่นนะ สิมาปรับคืนก็บ่ปรับ ขี่รถไกลก็ไกล แบบตาบ่เบิ่งเลยนะอ้าย เออ ผู้ปรับดินหั่นนะ แล้วได้ยินอัน เอาอันนั้นเป็นกับนายบ้านแล้ว นายบ้านฮับปากแล้วติ ได้ยินนายซ่างว่า คันว่าบ่ปรับแล้วก็สิแม่นปลุกก็สิปลุกเลยแหล้ว คันยามปลุกแล้วว่าซี้ แล้วว่านะ เฮ็ดจั่งใด นายบ้านเขาก็โทรหาเรา จักเป็นจั่งใดน้องก็บ่ฮู้อันนี้นะ อันนี้เป็นเรื่องของเขา แต่ว่าเฮ็ดเวียกนี่นะ ถ้าอ้ายแนะนำเขาได้ว่า ผ้าทองเหลืองหั่นบ่ต้องไปใส่เขา เขาก็มีเวียกเขา แต่ละมื้อหั้นนะ น้องก็พาเขาเจ้านำพาเฮ็ดเวียกเขาเนาะ แล้วบ่แม่นว่าสิเอาเขามาซ่วยเวียกพวกเจ้า เพราะว่าพวกเจ้าฮับเหมาแล้ว อะหยังต่าง ระดมลูกละ มื้อใดก็ระดมลูก พาจุอันลูกน้องมาเฮ็ดเวียกนำเด้อ โอ้ย เปิ้นพาสิบ่คิดไล่บ่ออกเนาะ ตัวเองฮับเหมาแล้วแม่นบ่ บ่แม่นมาซ่วยเหลือเด้ ฮับเหมาแล้ว เจ้าต้องเฮ็ดหน้าที่ของเจ้าให้ดี อันนี้แบบว่า ปู๊ บ่ซ่างสิว่า ประหยัดงบพุ้นติ ย่านได้จ่ายค่าแรงงานหลายติ แนวนี้นะ น้องว่านี่นะ ขุดอัน ในบ้าน เทคานน่ะ เทคานก็บ่ได้มาตรฐาน น้องเบิ่งนี่นะ เทคานก็บ่ขุดบ่เอิดหยัง กวดหน้าดินเพียงแล้วมันตีแบบเทเลยอ้าย คานนั่น คานห้อง เฮือนหรือว่าคาน ห้องน้ำ เฮือนเนี่ยบ่ได้ต่อจักบาทเลยอ้าย มีแต่ห้องน้ำเดี๋ยวนี้นะ เออ นั่นนี่ โอ้ เฮ็ดแนวใดก็ฝากฟังนำอ้ายเด้อ เฮ็ดแนวใดก็เบิ่งซ่วยได้ มันเห็นบ่ มื้อนี้ก็ฝนตกแล้วนี่ ฝนตกย้อยมาแล้วนี่ ถึงจักหน่อยที่เฮาก็สิได้เริ่มเข้าฤดูการผลิตแล้ว อันใดก็บ่ มื้อหนึ่งก็เฮือนก็ฮั่วได้แนวนี้นะ คันเป็นแนวนี้ฝนตกหลายหั้นนะ อิหยังต่างหั้นนะ ก็น่าเป็นห่วงอยู่ และขอฝากฟังนำอ้าย ขอรายงานส่องแสง รายงานเวียกงานคือจังซี่แหละอ้าย เออ มาแต่ละมื้อ มาแต่ละมื้อก็แม่นอยู่ ก็มื้อหนึ่งก็สิหาว่าน้ำบ่มี อันสองมาก็สิว่าเรื่องอันหยังต่างก็พากันต่างเอา น้ำมาก็น้อยๆ หนึ่ง อันหม้อๆ หนึ่ง เอารถซิ่งต่างมาเอา ก็สิบอกเขาเจ้าเอา ช่วยๆ กันแหละ เฮ็ดแนวใด บ่มีไฟ บ่มีไฟ แต่เดี๋ยวนี้เขาเจ้าสั่งอัน สั่งเครื่องปั่นไฟ สั่งเครื่องปั่นไฟแล้วน้องก็สิช่วยครึ่งหนึ่งหั้นนะ เพราะว่าสายไฟบ่ได้อ้าย ซื้อโครงหนึ่ง 900,000 แล้วมีแต่ โอ้ย จักแมตรหนึ่ง บ่ฮอด 100 แมตรซ้ำ เดี๋ยวนี้นะ เออ 70 แมตร เออ 70 แมตร โอ้ บ่ได้ บ่ได้ กะเทื่อนี้ไปฮอดอัน น้องซื้อทดลองแมตรหนึ่ง กอหนึ่งหั่น แต่อุ้งเก็บน้ำนี่ห้าอันเฮือนน่ะ พอดีสุดหั้นนะ ซั่น โอ้ คันไล่ไปพุ้นนี่อันตราย แล้วฉะนั้นน้องก็ ลมเขาเจ้าว่าเอาเครื่องปั่นไฟนั่นซะ 2 ล้านปลาย แล้วน้องสิออกครึ่งหนึ่งหั้นนะ ออกช่วยเขาเจ้าครึ่งหนึ่ง แล้วบัดนี้เวลาเฮ็ดแล้ว แล้วพวกน้องก็ขอใส่ต่อหั้นนะ ว่าจังซั่นแหละ จักร จักรเครื่องปั่นไฟนี่นะ ใส่ดูดน้ำ มาใส่เฮ็ดเฮือนนี่แหละ ฉะนั้นก็ฝากฟังนำอ้ายแหละ เพราะว่าฝนมาแล้วเด้ มื้อนี้ฝนขนาดเลยเด้ มื้อนี้นะ มาแต่เช้าเลยมื้อนี้ จังซั่นแหละอ้าย น้องขอรายงานความคิดความเห็นเวียกงานจังซั่นแหละอ้าย ความคืบหน้า น้องสิถ่ายรูปส่งให้เบิ่งเด้อ โอเค ขอบใจอ้าย มันแนวนี้เด้อพี่น้องเอ้ยเนาะ บ่ได้เด้ ถ่ายรูปส่งให้เพิ่นก่อน จะให้พ่อต้องเรื่องมาเฮ็ดนำบ่ได้พี่น้องเอ้ย แม่นอยู่เวียกเขา แต่คือเบานำว่าหั่นแหละ คันเทิงได้มอบเงินฮับเหมาให้พวกเจ้าละ พวกเจ้าต้องเฮ็ดเนาะ แต่เบานำก็บ่ดอกว่า เบานำก็อื้อเนาะๆ ซื่อๆ ล่ะพี่น้องเอ้ย อันนี้แหละเวียกบ่าวบุญนำแต่ละมื้อนะ ต้องได้เช็คให้คันเทิงได้ฮู้ อันถมนี่นะ ดึงเอามาถมตลอด บ่าวบุญนำบ่ให้มาพี่น้องเอ้ย เฮ็ดเวียกนี่มันสิแล้ว เวียกมื้อละคนสองคน บ่อนนี้บ่อนคานหั่นนะ เอาความจริงมาว่ากันเนี่ยพี่น้องเอ้ย นี่แหละอ้าย เวียกงานที่เฮ็ดมาแล้ว อันนี้นะจักมื้อนี่นะ เบิ่งน้องไล่เบิ่ง นับแต่มื้อแล้วอัน แล้วงานของสาวลี มื้อต่อมาก็แม่นเริ่มเลย คือว่าหลายมื้อแล้วเด้ ได้ส่ำนี้แหละอ้าย นี่เห็นบ่ บ่อนเทคานนะ ก็ส่ำนี้แหละ บ่ขุดบ่หยังนะ เพียงเสาแลดเลย ฉะนั้นน้องก็บ่ คือว่าเนี่ย บ่อยากเว้าหลายเนาะ เว้าหลายเดี๋ยวเขาสิว่าให้น้อง แต่น้องก็ค่อยส่งให้พวกอ้ายแหละเป็นผู้เบิ่งผู้แยง แต่ว่าเทนี่ก็ซ่างเถอะ เทฮอดส่ำนี้แล้ว บัดนั้นเฮาค่อยแก้ไขนำหลังเอา เอาเป็นเทอ้อมก็ได้ อย่างนั้นเด้พี่น้องเอ้ย เนาะ อันนี้ยังคือเก่าบ่ นี่พี่น้อง มื้อหนึ่งฝนตกก็สิ ขี้ทรายก็สิไหล เดี๋ยวบ่าวบุญนำจะไล่เด้อพี่น้องเด้อ มื้อนี้เป็นวันที่ 19 เริ่มแต่วันที่เนี่ย ที่ 13 13 งานของสาวลี 13 เริ่มวันที่ 14 14 15 16 17 18 19 6 มื้อนี่เนาะพี่น้อง ในส่ำนี้ 6 มื้อ น้องไล่มาแล้ว ถึก 6 มื้ออ้าย 6 มื้อได้ส่ำนี้ซื่อๆ ได้ ขนาดห้องน้ำมันบ่ได้ก้น น้องเอารถจก ขนาดห้องน้ำหั่นนะบ่ได้ก้น น้องเอารถจกจกปะตอนที่แล้ว มีแต่มาป้อนใส่ซื่อๆ 6 มื้อได้ส่ำนี้ คันตั้งใจเฮ็ดน้องว่านี่ 6 มื้อนี่แล้วแล้ว น้องว่านี่นะ รายงานให้เพิ่นฮู้ละ บ่ได้ บ่ได้ นั่นนี่เนาะ น้ำก็อยู่ใกล้ๆ คันว่าบ่มีน้ำก็ไปตั้งเอาเนาะ ช่วยกัน เฮาก็ฮู้ว่าพื้นฐานเขตเฮานี่มันได้ใช้ไฟโซลาร์เซลล์ในการปั๊มน้ำ คันว่าสิไล่อันนั้นก็บ่ได้พี่น้องเอ้ย เออ จังซั่นนะพี่น้องแหม ฟ้ามืดแล้ว ตอนนี้จักกี่โมงละ 7 โมงปลาย 8 โมงย่างแล้วมืดกึบเลย ฝนย้อยมาแล้วเด้พี่น้องเอ้ย ตอนนี้ ต้นไม้หั้นก็บ่ได้ปั๊มเทื่อ แล้วก็อีกต้นไม้หั้น เดี๋ยวฟ้าก็แฮงลมมาอีกตึม แล้วก็อีกอันหนึ่งอ้าย ที่ว่าน้องเป็นห่วงหั้นนะ เรื่องต้นไม้ใหญ่อ้าย สองต้นที่ยังบ่ได้ปั๊มหั้นนะ ฟ้าก็เริ่มลมเข้ามาแล้ว ฤดูฝนก็ใกล้จะเข้ามาแล้ว น้องอยากให้เขาจะมาจัดการเลยซะ เอาลงเลยซะ เพราะว่าเดี๋ยวตึมจักหน่อยหั้น คือว่าเดือน 4 เดือน 5 นี่พายุเข้าได้นี่นะ เสี่ยงหั้นนะ น้องบอกเขาเจ้าตัดหมดนะ เขาว่าบ่ยากดอก บ่ยากดอก น้องบอกแล้วว่ามันยากนะ ตัดตอนอยู่นี่แหละ เขาก็บ่ตัด แล้วมามื้อนี้เกจนส่ำนี้ก็บ่ตัดทั้งสองต้นหั้นนะ ฝากบอกเขาเจ้าเด้ออ้ายเด้อ หนึ่งปรับดิน สองมาเรื่องปั๊มต้นไม้ ทุกอย่างแหละอ้าย ให้เร่งรีบ ฮีบฮ้อน เพราะว่าฤดูฝนก็ใกล้จะเข้าแล้วหั้นนะ ขอฝากฝังนำอ้ายและอันใดสิดีสิงามอ้ายเอ้ย ก็สิมีแต่ส่ำนี้แหละพี่น้องเอ้ยเนาะ มีงานแต่ละมื้อ โอ้ เป็นง่อมพี่น้อง ฟ้าลมเนาะ ฟ้าลมใจเว้ย เอา จั่งซั่นแหละพี่น้องเอ้ย ถือว่าคลิปนี้บ่าวบุญนำขออนุญาตจบคลิปกันส่ำนี้ก่อนพี่น้อง ถ้าบ่าวบุญนำหากได้พาดพิงเรื่องใดเรื่องหนึ่งที่บ่เหมาะสมเนาะ บ่าวบุญนำก็ขอโทษขออภัยหลายๆ แต่ว่าบ่าวบุญนำอยากให้ทุกอย่างมันรวดเร็วกว่านี้ 6 มื้อได้ส่ำนี้พี่น้องเอ้ย คันตั้งใจเฮ็ดนี่น่าจะก่อโบกแล้วแหละนะ ทุกอย่างเอามาหมดแล้วเนาะ คือว่าแหละ มามื้อละคนสองคนสิ มันแฮงอันมามื้อละคนนั่นโอ้พี่น้องเอ้ย มันจะเอาหยังมาแล้วเนาะ จั่งซั่นแหละพี่น้อง คลิปนี้บ่าวบุญนำขออนุญาตจบคลิปกันส่ำนี้ก่อน แล้วพบกันใหม่ในคลิปต่อไป คลิปนี้บ่าวบุญนำขอกล่าวคำว่าสบายดี